ফোন আইছে তো, নেট নাই তো। Hello, hello. মাতো না, না, আমি গাছর উপরে উঠি, আমি তো নেট থাকে না, বুঝছো নি? গাছর উপরে উঠি, গাছর উপরে উঠি, উঠি তোমরা। Hello, hello. ও নেটে পাইছে, নেটে পাইছে, গাছর উপরে উঠিছি, পিঁপড়া খাইলে রে, বুঝছো নি? যে গাছ, গাছ একটা, বড়ই গাছ এগু। ও আমরা ফুলর গালা, অনো উঠিয়া মাতা লাগে, অনো জাগা পাওয়া যায় না, বুঝছো নি? পয়েন্টে ইয়া গাছর উপরে ঝুলি লাইন, দেখে না এখন ও গাছ। ও গাছর উপরে উঠলে বুঝা যায় নেটে পাওয়া পায়। আমরা গাঁওত নেট কম রে বা, ঈদর একটা দিন, বুঝছো নি? ঈদর শীতর পিঁপড়া খাইলে রে, দেখছো নি? গাছো খুব কষ্টে উঠিছি। ও, না তো আর কিতা করতাম, আছি বালা। গাঁওত গাছ আছে না, ও মেসেজ আর বুঝছো নি? ও, না, এটা যে মেসেজ পাইলে তারা, এটা করতে না। ও গাঁওত টিকা যায় না, নেট নাই। ঈদর বাজার করতাম, ও ফোন দিরা মানষে, ফোনও না আর না। ও গাছর উপরে গিয়া বইতে আছে, না নেটওয়ার্ক পাইবো। না আর বা কিতা করতে, ঈদর সিজন আর করোনা আইছে না, করোনা তো মানষরে অবস্থা রাখে না, পিঁপড়া খাইলে যায় না গো। না তো আর কিতা, করোনা রুজি করতাম পারি না, কিতার বা ঈদর শপিং করতায়, ঈদর বাজার আর কি বা, ও লাও, লুঙ্গি পিন্দিয়া করিলাই। আচ্ছা, তে রাখি, ভালা থাকো। ধরো, নেটেও পার না রে। গাছর উপরে উঠে নেটে পার না, দেখা যায়নি। ও, নেটে পার না। হ্যাঁ? নেটে পার না, কিতা এটা বাঁচি যা। আরে, না, উপরে আইছি, নেট নাই, বুঝছো? না, না, উঠে আইছি, তুই জালো যাইছে, না, উঠে কিতা করছে? না, বেটা, বুঝছো, নেটে হেরান হয়ে গেছি উপরে উঠিয়া। আমার লগে হাছা মাতিও, না যাইতাম কি? রাখি, না লামতাম পারমু, সমস্যা না, নেটে পার না, বুঝছো, নেটে উঠেছি। আচ্ছা, আচ্ছা, তাহলে আমি যাই, তুই যা। ও, নেটে পার না রে। তো তোরা কতখান উঠা লাগে আর কষ্ট করি। গাছো বাইতাম পারি না। নেটও দে আল্লাহ। নেটও দে, গাছো উঠিয়া মাতা লাগে। নেটওয়ার্ক পার না, বুঝছো নি? বড় একটা হলো, এর ফোন, আস্তা ফোন। ফোন দিলাইছি, ফোন দিলাইছি নি? ওরে বাবা, 50,000। Hello, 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 hello. ও হ্যালো, হুনরায় না নি? ও দেখছো নি, আমরার নেটওয়ার্ক প্রবলেম। ও গাছো ঢুকে দিই। ও, বারবার ফোন দিয়ে। হ্যালো, হ্যালো, ও বাউ, আমরার গাঁওত নেট নাই। ও বাউ, দেখি, 1 মিনিট বাউ, ইমত ফোন দিবা। ও বাউ, ও বাউ, 1 মিনিট। আমরা গাছো উঠা লাগে রে বাবা, বুঝছো নি? হ্যালো, ও হ্যালো, অখন হুনরায় নি? ও ইমত ফোন দিছো নি? ও ধরায় নি আমারে? ও ধরায় নি, আমরা বন্ধ, ও ধরায় নি, পানিয়ে বন্যা করছে। অখন তুমি আমার 50,000 টেকা এগুন লইয়া কুনু মাইরা। হ্যালো, হেরান অই গেছি রে বা, হেরান অই গেছি রে, আমরার গ্রামো নেট থাকে না রে বা, বুঝছো নি? ও ধরায় নি আমারে, ও ধরায় নি, ও ধরায় নি, বন্ধ, ও ধরায় নি গাছ, ও ধরায় নি পানি। আমরার নেটওয়ার্কর সমস্যা রে বা, বুঝছো নি? অখন ঈদও করতাম, বুঝছো নি? ঈদও করতাম, অখন আমরা টেকা 50,000 অখন দেও তুমি। অখন আমি লামি যাইয়ার। ফোন রাখি তো, অখন গাছ থাকি লামা লাগবো, বুঝছো নি? মোবাইল আবার কুনবা ফড়ি দিবো। ইটা আমরার দুঃখ রে বা। আমরার গ্রাম এমন একটা গ্রাম, বুঝছো নি? ইটা নেটওয়ার্ক নাই, কারেন্ট নাই, কুনতা নাই। অখন ও যেতু ফোন দেও, এতু গাছো উঠা লাগে, বুঝছো নি? গাছো উঠিয়া ফোনো মাতা লাগে। তে রাখি দেও, বালা থাকো। আসসালামু আলাইকুম। অইছে, রাখি দেও। বালা, আমি বালা, তুমি বালা থাকো। ও, ওকে, ওকে, good night, good night, good night. ওকে, ওকা, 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 ঠিক আছে। কত কষ্ট রে বো। কত কষ্ট দেখছো নি বা কুটুম মানুষ। এরা নিজেও মোবাইল কিনি আর না, বুঝছো নি? বুঝছো নি বা কুটুম মানুষ, ও বুঝো আমরা কষ্ট, ফোনো মাতিতা কিলা। ও বুঝছো নি? ও কত কষ্ট করিয়ার, কত কষ্ট আমরা করিয়ার ও। আমরা সত্তর লাগে না, মেম্বার চেয়ারম্যান সত্তর নাই। ওদের আনি মরমু কি বাঁচমু? কমরো বেদনা। উফ, কমরো বেদনা। দুখ পাইলিছি রে বা। ও, ইটা ফোন রাখছে নি? রাখলে রাখউক। হেরান অই গেছি, অখন যাইগি। আও, যাই, যাই। যাইগি। আও, আও, যাইগি। দেখছো নি আমরা কষ্ট? ও নিজে তো দেখছো অখন। নেটওয়ার্কর সমস্যা কত, হ্যাঁ? নেটওয়ার্ক, ফোনো মাথা বন্ধ। হ্যালো, নেটওয়ার্ক নেই, হ্যালো, হ্যালো। নেটের সমস্যা করে রে, নেট নাই রে। Hello, hello. Hello. কাটি গেছে ফোন। আবার ফোন দিল রে। হ্যালো, নেট নাই, নেট নাই, hello, hello. Hello, এখন তো নেট নাই। যে সমস্যাত পড়লা ওরা বন্ধু। গাঁওত নেট নাই, টেকা আই 20,000 টেকা। তো কিতা করতা? কোনি কালকে, আজকে কোন টেকা 20,000 টেকা দিতে আসলো, কোন তো। কোন গাছর উপরে উঠো, উঠিয়া গিয়া মাতো। কত গাছর উপরে, সব গাছর উপরে, আমি তো গাছও পাইতাম পারি না, আমি বিদেশ থেকে আইছি। এর তো আর কিতা করতা? এটা সমস্যাত পড়লা ওরা বন্ধু, তোমার টাকা আছে টেকা? না বন্ধু, আমি তো কি 1 টেকা নাই, আমি তো অন্য মাঝে রুজি রোজগার নাই। ওরা কিতা করতা? আজকে দিতে আসলো, তারিখ আসলো, আজকে দিতে। যদি থাকে নসিবে, আপনি আপনি আসিবে। এই বেটা, কিতা অইছে? গান গাইয়ার তো ধান অইছে নি? ধান অইছে। বারিশা দিয়া আমার খেত তুত লইয়া গেছে। আলুর বনো। আলুর বনো নিলে অইব নি? আর আলি রুইয়াইছত নি? ওই বেটা আলি এক কিতা দুই কিতা পাকা আছে। কয় টুমা, কয় টুমা অইব? কয় কিয়ার অইব? 10-12 কিয়ার অইব। অইব নি? অইব, অইব। তা লাগি চিন্তা করতে। কামলা কয়গু লাগাইতায়? কামলা 20গু লাগাইয়া আরছি। ও কিত্তা খালি চাইলিমু। মাছ মিলব নি? হিসাইয়া খালি হিসাইলে অইব নি? হিসে মাছ আছে, ওগুন আমার কইলজা খাইলাও। কইলজা তো খাইমু না ইতে। ধান নিতায় কি বছরে বছরে দুইটা, তিনটা। তো টেকা করি লাগবো না নি? আর ইনো মাছ মারাত কেগুন লামইন? কুদাইয়া দেস না মানে। ও বাড়ির বেটা গো, বাড়ির বেটারে কিতা কইতা? ওর বাচ্চারে বা, আমার হুরুতা বুরুতা বেশি এটা কইতো মাই দিব। ও মুরব্বি নি? ও। তে আরে বেটা মারো, কার হুরুতাইন লামলে দিস বাইরে ইয়া। লাঠি তো দিতাম। ও, লাঠি তো বাইরে। এখন কিতা করতে, বাড়িত যাই কি না? ও, কিতা? বাড়িত যাই কি? নেটে পাইনি তোমার? আমার মিগুত নেট আছে। তে মাইছে নি, খালি নেট নাই, নেট নাই। রাস্তাঘাটে যাওয়া যায় না, মানুষ গাছে উঠা লাগে। ইতার মোবাইলো নেট নাই জীবন। ও, ইতার মোবাইলো নেট নাই। ইতার মোবাইলো সমস্যা। ও। সম্ভবত ওলা। ওলা ওই বার, খালি ওই বার নেট নাই, নেট নাই। আর পানি তো বাক্কা বাড়াই দিছে, বুঝলে নি? আরে মেঘ তো ডেইলি রাইতকে ইতা আমা অইয়া সারে। খালি বুঝো লাগে কি টিনো ঢুল ঢুল বাজার। ওই দেখ, তমিজ আলী রুয়াইছে নি, ও, তমিজ আলী, নিমুনি, নিমুনি মাথায় দিয়া, 15 টাকা। তারে 500 দিয়ে, 60 টুমা দিয়া দিল। এক দুই না, 500। 500 টুমা নি? এখান ছোট দোকান। ও দোকান 500 টাকা দিলাই। 500 টাকা দিয়া, 500 টুমা। মেম্বার সাব আইছে, আলাইকুম মেম্বার সাব। কেমন? ভালা আছো? ও, ভালা আছো? আদাব, আদাব। ভালা নি? জি ভাই, ভালা। কিতা কথা? না, তো বই আছি, তার নেটে পার না, মোবাইলে না, সমস্যা, মেম্বার সাব, নেটে না, 20,000 টাকা দিতে আসলাম ভাই তো। দেখি নেটে পার না, দেখো চাচা, আমি তো ইতা পাই না। নেট নাই নি? না, নেট নাই। এখন কিতা করা যায়? মানে কি 20,000 টাকা দিতে আসলাম, মানে কি ফোন দিলে নেটে সমস্যা করে। 20,000 টাকা দিতে হবে। আমরা গ্রামর সারাই কইরা আর ইনে। ও, আমরা দেখি খালি ও গাছো সবে উঠা, আমি গাছ তুমি গাছো উঠি যাই সারা, তুমি এক নেট লাইন পাইতা করিয়া পারি। দেও। তো ওয়াইফাই আনিলাও না কিতা? অনে নো। ওকে কিলা আনতাম, আমি তো বুঝলাম না। তে আমি সরকারি একটা ইয়ে করমু, উদ্যোগ নিমু, ওয়াইফাই আর এই গ্রামো আনার লাগি। ও, তুমি এক ফয়সালা করো। তুমি তাই নলা চলো এক মাস। ও, কিতা সরকারি তো বুঝরায়, আইতে আইতে লেট অইব। তুমি এক ফয়সালা করিয়া দিলে আইয়া। আর তোমার তানরে একদিন ডাক দিমু আমি। আচ্ছা, আমরা আইমু। ডাক দিমু। ডাক দিলে কিন্তু আইও, মিস দিও না। আইমু, আইমু। আমার তারে পাঠাইমু। আচ্ছা। এখন যাই। কি না কিতা? হ্যাঁ, ভালা থাকো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইটার তো বন্দেদি পানি অই গেছে বা। ওরে বা। মাছ মাছ লাগবে রে বা, জাল অই এখন কিনা লাগবে। জাল তো বাইরে আসতে পারা। আমি না, নতুন জাল আমার এখান কিনতাম। আগর পিছে কিনছি রে বা, ছিড়ি গেছে, ইফিরা এখন নতুন কিনতাম। ও নাই। কিতা এ, কিতা করো ইনো? ভালা আছো নি? ভালা আছো নি? ইনো ভাইয়া, তোমরা কিতা কররায়? এমনে বুয়াত রে বা। মাতিয়ার। পানি বাড়ছে। ও, আমি দেখিয়ার তো বন্দে দি আমি বাক্কা এক মাসে আইছি, এখন দেখিয়ার পানি তো সারা সাদা অই গেছে। ও। ই ফোন আইছে রে। কিতা বা? Hello, hello, hello. ও, হ্যালো। নেটে পায় না তোমার, বেঙ্গো এতে মোবাইল লইছে। আমরা শুনলাম member. Hello, hello. নেটে পাইবা। এ বেটা, মেম্বারর গু চাইবো না নি? মেম্বারর গু নু নেট আরে ইয়া থই দিছে। ছাতর উপরে গিয়া দেখছস না নি? ছাতর উপরে ওলা সিংলা লাগাই নি? ওলা লাম্পা বাবা লাগাই দিছে। লাগাও না নে, তুমি কিতা এগু লাগাও না নে, লাগাইতে টেকা আছে নি, টেকা আছে নি, তোর বাপর টেকা আছে নি লাগাইতে যে? আমার আছে নি বাপর টেকা, মোবাইল এগু লইলাম। সখী গো, আমার মন বালা না, মোবাইল একটা কিনা আমার নেট বালা না, সখী গো। এখন ওয়াইফাই, মেম্বারে হুনছি, আকার ইঙ্গিতে হুনছি, মেম্বারে ওয়াইফাই লাগাইবা। তোমরা তো নেটর দুঃখে মোবাইল কিনলে। না রে, বাস। ওয়াইফাই, ইটা মাসে একটা বিল আইবো। ইটা মেম্বারে বিনা রশি, বিনা রশি বুঝো নি? বিনা রশি এ বান্ধিয়া, বিনা রশি এ বান্ধিয়া মেম্বারর কে বাস। এখন I কালা। কিতা করতা? I কালা তারাই। ওয়াইফাই লাগাই দেন? ওই। হ্যাঁ? ওই, ওই। লাগাই দেন, আশা করি নি? ওই। বাদে করে দি যাইতে পারতে না। করে দি যাইতে। আমরা যদি সারা এক থাকি। বিমল। আমরা যদি সারা এক থাকি, তে দেখবা নেটওয়ার্ক লাগাইলুম। আর ও পাকো আমি মেম্বার অইছি। ও পাকো আমি মেম্বার। এরে, বুঝছো নি? হয়। তোমরা কিন্তু আর একটা জিনিস আছে, শর্ত আছে। আমারে তোমরা যদি মেম্বার বানাও, তে কিন্তু ওয়াইফাই লাগাই দিমু। আমি লাগাই দিমু। আচ্ছা, আচ্ছা। মুখে মধুর অন্তরে বিষ, তার নাম পলিটিক্স, বুঝছো নি? মুখে মুখে মধুর মাত, আমি বিচ্ছেদি দি বাস হারাই, বুঝছো নি? সুযোগ পাইলেও অতখান হারাই দিমু, অতখান হারাইয়া ওলা বল লইয়া বারই দিমু, বুঝছো নি? ভিতরে একবারে কলজা মাত কথা। ভিতরে ওলা আউলাইয়া, দিওয়া দিয়া আউলাইয়া, বুঝছো নি? একবারে খুল্লাইয়া, পানি লাগান, ঢেউ মারি, লইয়া আইমু ভিতর, যা ভিতরে তার মাত আছে। আর বাদে শিল মারবায় আমার নৌকাত। ওই, ওলা। OLA, OLA, OLA. আমি আনমু, নমিনেশন আনমু, নমিনেশন আনমু। আমায় যদি নৌকা দে, তো নৌকাত মারবায়। আর যদি ফুটবল দিলায়, ফুটবলও মারমু। তে খালি ফুটবল ওলা খেলাইবায় বন্ধ। সারা বন্ধ, খালি 1000টা বল ফুটবল খালি বন্ধ বন্ধ এনো পানি, খেলতাম কিলা? এখন বন্ধ পানি, খেলতাম কিলা? পয়লা নম্বর হইলো নেটওয়ার্কর যে সমস্যা, এই সমস্যার সমাধান। মনে করো সমস্যা, আত মিলাও। এই, ও শেষ। আমার লগে থাকবা পার্টি হিসাবে। ওই। পার্টির দল। দল। আমরা হইলাম গিয়া চেন্নাই গ্রুপ, ঠিক আছে? চেন্নাই গ্রুপ। ও, আর তোমাতানোর নাম হইলো কি বি গ্রুপ। আইজ থাকি তোমাতানোর নাম হইলো বি গ্রুপ, মনো রইবো নি? ওই। আর বাদে রে হুনো, বাদে বানাইমু C group. C group. Group হইবো গিয়া তিনটা। তিনটা। আমরা হইলাম কি এ গ্রুপ, বুঝছো নি? আমরা হইলাম কি এ গ্রুপ। আর তুমি তাইন হইলা গিয়া কিতা? B group. আমি বাদেও তুমি তাইন। ওই। আমি বাদেও এই গাঁওর নেতা, এই গাঁওর নেতা হইলা তুমি তাইন। ওই। নেতাগিরি, নেতাগিরি করবা OLA, OLA. OLA. আর বন্দে দি লাম্বা দা লইয়া, দা লইয়া, লাঠি লইয়া সারা বন্ধ কুটা মারবা। এরে কুটা মারবা আর দখল করবা, কুটা মারবা, বিল। ওদের আন বিল। ই বিল। তুমি গিয়া কুটা মারবা ও কুনাত। আর তুমি গিয়া কুটা মারবা ও কুনাত। পূব, পশ্চিম, উত্তর, দক্ষিণ। চাইরটা কুটা মারবা, বুঝছো নি? আর ই সারা বন্ধ তোমাতানোর নামে দিলাই। বুঝছো নি? আর তুমি তাইন লাঠি। আমি আছি 20টা লাঠি, তুমি তাইন 20টা লাঠি, 20 জনে 20টা মানে ফুয়াইন 20টা দিয়া একটা দল। আচ্ছা। দল মানে বুঝরা না নি, হকলে ডরাইবো, গাঁওর মানষে ডরাইবো। তোমাতানোর সামনে গিয়া জাগা আর মাছ খাইবা, আলি রইবা, ধান রইবা। এখন থাকি আত মিলাও আরবার, আরবার। ওদের আনি মোবাইল, মোবাইল জনে জনে করতা দিমু। হ্যাঁ, ফুটবল যদি পাইতে ফুটবল সারা বন চড়াইলিমু ফুটবল দিয়া। পাইতো পানি ফুটবল। আর নৌকা, যদি নৌকা পাই নমিনেশন, তে সারা বন নৌকা, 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 খালি নৌকা পাইবা, বুঝছো? নৌকা ওলা 22। পানি কম, পানি কম, নৌকা পাইতাম কিলা? নৌকা, নৌকা বারিশা যদি দিবা, তো নৌকা পাইবা। এখন এক কাম করো, যাই গিয়া, আও। এরে, আমার লগে যাইবা, ওয়াইফাই। যেলা ওয়াইফাই মেম্বারে যেলা আর ফিসকিতে পারে না। ওলা, ওলা। যদি ফিসকে, তে হনো বড় গাড়ি লিমু। মেম্বারে চাউন মারবো, চাক্কু লগে আছে, পারবা না। চাকু দি মারইন না, ডর দেখাইন, বুঝছো নি? চাকু দি মারলে তো ফাঁসি দিবে, মারাও ঠিক না। ডর দেখাইলতে। অইছে, আইও, উঠো। চাক্কু লগে আছে। চাক্কু লগে আছে। আও, যাই কি? যাই কি, আলাই। বল, কইছত নি সারারে? ও বাবা, কইছি সারারে, বাটপারে তো কইছি, ও দেখে আই। কিতা বা? আইছো নি বা? ওয়ালাইকুম আসসালাম, ভালা আছো নি? মেম্বার সাব, ভালা আছো নি? ও, ভালা আছি, ভালা আছো নি? ভালা আছি, ভালা আছি, না, আপনি এলাকাতে। ওই, আমি তো কোন দিন আর বাটপার। ভালা আছো নি? বয়, বয়। ভালা, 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 ভালা। তো ভালা আছি। আমি ডাকিলাম আপনারে ওয়াইফাইর বিষয়ে। ওই, ওই। তো সারা তো গাছো উঠিয়া, গাছো উঠিয়া বইনি। ও, আচ্ছা, আচ্ছা। দে দেখিয়ে, দে দেখছে কই। দেখিয়া কইছি। দেখলাম আমি। গাছর মাথাত একবারে আকাশর উপরে ও গাছর এদিন ডাল ভাঙ্গে তো আমার রক্ত বার। ও, তোমার মুখখান দেখিয়া ছিড়ি গেছে। আমি এদিন, বুঝছো নি ভাই, আমিও গাছর আগাত উঠিছি, উঠিয়া জানো, পিঁপড়া উড়া খাইয়া রাখছে না। ও, বড়ই গাছ, বড়ই গাছ, পিঁপড়া যত পিঁপড়া। ওই আমারে কইছে, এখন আমি ইয়ে করছি আর কি। সরকারি একটা প্রজেক্ট আইছে, বলে কিছু টেকা দেয়া লাগে ওয়াইফাই আনতে। ওয়াইফাই তো আমরা অত এমবি করি টেকা দিয়া, 400-500 যায় কি, সমস্যা নাই, দেওয়া যাইব। কত করি পড়ে? মাসো আরি দেয়া লাগবো, আর যেগুন এখন লাগবো, এগুন আমি দিলাইছি অলরেডি। আচ্ছা, ওই সমস্যা নাই। মাসো আরি 600 টেকা বিল। মাসে 600, তো এর লগে সারা চালাইলে তো আর বেশ পড়তো না। ও, 50-60 টেকা করি পড়বো। ওই বেটাই সমস্যা, আমরা 20 টেকা, 20 টেকা, 40 টেকা করি দিলে তুই। এখন মেম্বার সাহেব, এটা আশা করি না, মানে, এটা ঠকিয়া খাইবা টেকা। ওর মেম্বার, কিছু কিছু মেম্বার আছে, বুঝছো নি, খাইলাই। তাইলে ইটা লাগাই না, আমারে পাইছো। মেম্বার সাহেব এখন প্রস্তাব দিছেন আমরারে। আমরা দেখি, আমরা ভাই, আমরা তো আমরা নৌকা মার্কা ভোট দিব। আচ্ছা, আচ্ছা। মত দিলাই যদি আমরা দেখি, ওখানে লাগাই দিমু ওয়াইফাই। ও, খালি মত দিলে হইতো না, এখন কয়দিনও দিতে আইবো। টেকা কিমান দিলাম, জাগা জমি বেচিয়া কিমান টেকা তো দিলাইছি আমি, খাইলে আর ওয়াইফাই। কালকে আমরা চালাইতাম পারবো না বেইমানি। কালকে রাইত থাকি চালাইতে পারবা, সন্ধ্যার আগে দিব আইয়া তারা লাগিয়া। এখন হুনো, সারাই হুনো। এখন আমরা তো নেটওয়ার্কর সমস্যা, আমরা গ্রামও ইলা কোনো এখনো গ্রাম রইছে না যে নেটওয়ার্ক নেটওয়ার্ক কোনো ইয়ে নাই। সাইডে ওয়াইফাই কারেন্ট সবতা আইছে, এখন আমরা গ্রামও কারেন্ট আমরা গ্রামে খালি কারেন্টও নাই, নেটও নাই রে বাবা। কারেন্টও নাই, নেটও নাই। এখন মেম্বার সাহেব যখন কইরা ওয়াইফাই আনবা, কারেন্টর ব্যবস্থা করমু। আমরা সারাই মত দিলাই, হ্যাঁ? সারাই মত দিলাই, এখন ওয়াইফাই কিন্তু বালা, বালা জিনিস। ওই, ওই। আচ্ছা, তে আর হইছে। আমরা তো আর নেটওয়ার্কর সমস্যা হইতো না। না, না, সমস্যা হইতো না। বাড়িও মারতো না, ইউটিউবও আমার। যদি নেটওয়ার্ক আরবার ডিস্টার্ব করে। ডিস্টার্ব করলে আমি তো আছি, অন্যটা লাগিয়ে দিমু। রাউটার আর একটা লাগিয়ে দিমু, ডিস্টার্ব করলে। ওই বস, ওখানে থাকো, আমরা। এখন তে আর ওগুলা থাকো। তে আর বালা থাকো। ও তে আর গাছ উঠে দিলাও, গাছ উঠে।